자, 깨워주세요. 자, 과연 1초 만에 뭐가 가능한지 지금 만나보시죠. 애기는 너무 어리죠. 이게 누구 방문했는데? 이게 뭐야? 이게 뭐야? 왜 카메라? 두 번째로 어렵습니다. 하나, 둘. 자, 그럼 이제 자기소개 한번 해볼까? 안녕하세요. 안녕하세요. 저는 천담입니다. 천담이에요? 너무 잘하네. 그만할 거예요. 누가 나갈까요? 뭐 할 거예요, 그럼 이제? 아이를 집에서 다시 만나보기로 했다. 안녕하세요. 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 또 만났죠. 그래. 인사 잘하고 귀여운 여느 평범한 30개월 아이. 도대체 이 아이가 1초 만에 뭘 한다는 걸까? 생각이 없네요. 우리 너무 재밌는데 한번 보여줄게. 핑미핑미요. 핑미핑미. 무서워, 뭐야? 이거 들려요? 그래서? 하지만 조용하기만 한 장마. 도대체 무슨 소리가 들린다는 건지. 혹시 이 아이에게 남다른 능력이 있는 걸까? 관찰 카메라를 설때 좀 더 지켜보기로 했다. 글쎄요. 그런데 그때 아이고, 뭐라고? 제목이 사라졌어요? 이게 지금 100% 리얼 상황이 돼요. 제작진 휴대폰이 울렸는데 저걸 사라사태라는 곡이에요? 나도 사라사태? 누구예요, 사라사태가? 뭐예요? 누구 사라 사태? 대체 이 무슨 사태인지? 네, 사람 이름인 것 같은데 저도 처음 들어요. 이거 어떻게 공부해? 와! 모두를 혼란에 빠뜨린 사라 사태의 정체는 사람 이름 맞다. 에스파냐의 유명한 바이올리니스트이자 방금 전 울린 알람음의 작곡가였던 것. 클래식을 알아요? 한 20개월? 그 정도에서부터 그냥 아빠가 이렇게 사라사태, 네, 이렇게 계속 딴 것도 알아요? 자, 자라고 다른 곡은 모른다면서도 핸드폰 만지지 마라. 소녀이기도 맞다. 자라, 저는 태양당 엄마, 핸드폰 만져 나와. 하지 말라고. 저거 왜 갖다 놨어? 발로 찰라고. 빨리 갖다 놔, 제자리에. 네가 이거 자다 발로 차잖아, 맨날. 이거는 아닐게. 이빨 안 닦아? 하면은 이제 밥 먹는 자꾸 목을 쓰고 하니까 이제 약간 그 주의를 좀 기울이게 하려고 그래서 이제 그 스마트폰 앱에 있는 클래식을 닦아야 좀 지나니까 이제 작곡가 이름을 자기가 이제 한두 마디 하더라고요. 아주 처음에 인트로 한 1, 2초 정도만 듣고 그래서 이동안 듣고 1초 만에 어떤 곡인지 안다니 고지고대로 믿기 어려운 이야기를 직접 확인해보기로 했다. 그러다가 음악 문제 한번 해볼까요? 와 대박. 베토벤의 곡 맞다. 그렇다면 다음 곡은 이번에도 맞다. 도대체 전주만 듣고서 어떻게 작곡가 이름을 안 걸까? 야 이게 왜 이래?
내가 그렇지 30개월짜리가 어떻게 된 거야? 어떻게 된 거야? 나오자마자 바로 말을 하지? 라벨. 라벨. 한 번이라도 들어본 곡은 이렇게 실수를 아, 누워! 정확하게 알아낸다는 거. 네. 그래서